คัมภีร์ คัมภีร์อยู่ที่พงษ์จิตดูนะ อ้าว อันดู ไปหาคัมภีร์พงษ์จิตกันไหมไอ้ อันดู พอดีพ่อปือ พอมาถึงเอาลึกตรงนั้นเนี่ย ด้วยความตกใจ ใช่ ตัวน้องคงด้วยความตกใจแล้วก็หมอบต่ำ หมอบต่ำ หมอบต่ำกันดึงมืออ่อนตีนอ่อน กระบี่ที่ถืออยู่ในมือหล่นบุ่ม อำเภออ่าวลึกจากภูเขากลายเป็นอ่าว กลายเป็นอ่าว ลึกลับ ทีนี้โบปังหาแต่แรกคนยังจังหวัดตะพุด แต่ได้มาเรียกปังหา ผู้ว่าอะไรแกมาเยี่ยม ยาวกระบี่ มาแต่ปังหา มาถึงแกไม่มีชื่อจังหวัด มาถึงเห็นลุ่ม แต่ว่าไอ้กระบี่เดินได้แกตกใจ ตึงเฮืองเลย ตึงแกตกใจแกดังเลย แกว่า ปังหาแล้ว ปังหา ปัง ปังหา ก็แล้วแต่กูแต่งเอาเปล่าๆ เห็นไหม ปังหา ให้เราตายใหญ่ได้เป็นแต่จะมาเล่าพี่ เดี๋ยวมึงควังกูดังบ้าไป เราประวัติตายใหญ่ได้ เดี๋ยวแปลก กูจริง น้องสาวครับ ค่ะ ทีนี้พี่ต้องนี่หมายความว่า กันไปโยคนเดียวมาหลายวัน หรือหลายปี มันทำให้พี่ต้องคิดได้ว่า จำเป็นจะต้อง ฮะ คู่ครอง เอ๊ะค่ะ ครับ ที่พี่ต้องไม่เคยมีเมีย มีเมียหรือเปล่าคะ พี่ปลูกยาง อะไร เป็นโสด กูดันแม่โสดเนี่ยพี่นี่ ฮัลโหลจอย นี่เจอดินมาแล้ว 10 หลายปีหน้า คิดว่าปลูกยางให้ได้แต่งงานทันที ปลูกยังไง ปลูกให้หมดโสด ปลูกอย่าให้ได้เป็นโสด ปลูกให้ย่อมสักสองต้นพอ แต่เลือกปลูกปาล์ม ค่ะ ครับ จริง ลำบาก ทีนี้พี่ต้องกันอยู่บ้านไม่เคยเจอน้ำตาง อ๋อเลย ครับ ตางลุยมั้ง ทีนี้คนต้องไม่ติดป้าไปบ้านไหน ค่ะ ครับ ทีนี้อยากจะได้แม่บ้านไปเจอน้ำตาง มีเงินเยอะ ก็เบี้ยลุย ทีนี้พี่ต้องซื้อวันจันทร์นี่พี่ต้องไม่กระวังแล้ว อ๋อ ก้มนะพี่ดิ พูดคำคมเก่งนะจ๊ะ อ๋อ ไม่เก่งเพราะว่าพี่เป็นลูกศิษย์ของอ้อยแบงปูอะ รุ่นตอนปูไม่เกี่ยวอ้อยแบงปู ได้ปัดเป็ดกันดู ไอ้ตัวใหญ่เจ้าเวลาตาบาไม่เข้าในนี่นายต้องนายโต ไปเดินทาง พอใช้ก็ดี คืออ้อยใจหันมาทางนี้ลูก ค่ะ ของดีนี้พอใช้กับเธอ คือพอต้องการให้เธอนี่ขนาดถ้าเดินทางก็จะไปนำยามาทูลถวายต่อองค์ราชินี พร้อมด้วยราชธิดาแต่ป่วยไข้ เลยค่ะหลวงพ่อ นั่นแหละ ให้เธอเดินทางไปช่วยเหลือสังคม ช่วยเหลือเพื่อนมนุษย์ ที่นี่เป็นความหวังดีจากพ่อที่จะให้เธอได้มีครอบครัวที่สบาย หากว่าเธอได้แต่งงานกว่าชาย ถึงไม่แต่งงานก็ตาม แต่ว่าเธอเองก็จะได้รับรางวัล นะกันลำเลือขา เลยค่ะหลวงพ่อ นั่นแหละ ของสิ่งนี้พ่อจะมอบให้กับเธอนะ นี่เขาเรียกว่าดอกต้นพรสวรรค์ ให้เธอเดินทางไปยังเทือกเขามรณะ ดอกต้นพรสวรรค์นี้น้ำตาไม่ตก อย่าเพิ่งไปแต่งใครหรอก ของนี้เป็นของบุญไม่ใช่ของบาป เดินทางนำพาให้โชคดี ค่ะ ลูกจะรับคำสั่งหลวงพ่อ ที่เดินทางตั้งแต่โอกาสดีลูกลาจ้ะ ไปแต่ลูกนายต้องเดินทางกันไป กับผมได้ตาปานักร้องมาร้องเพลง ให้แม่เรื่องได้ฟังสักเพลง โอ้ ลำลึกประวัติของเขา พอนั้นก็ปรับนักร้องมาร้องเพลง นักร้องแต่แรกตัด พี่น้องครับ ศิลปินท่านนี้ก็เกิดมาเพื่อฆ่าบ่าวี พี่หลวงไก่ เจ๋งไก่เมฆา เขย่าหลานนกว่าตายอรไทย เสียงปรบมือดังๆ สักครั้งต้อนรับพี่เป้า สายัณห์ สันขวาน เชิญครับเชิญ นักร้องหญิงหยาผัวน่ะน้อง ให้ถึงน้องมีผัวไหมน้อง แม่มาเลยผัวไหนล่ะ ตามบ่าวมา เดี๋ยวเคยได้มั่งไหมน้องผัว ได้มั่งครับ ประมาณ มันปลาปลายปีนี้ผัว ไม่เต็มเม็ดเต็มหน่วยซะหว่า ทำได้ผัวมันปลูกผักอะนะ เคยได้ผัว กะเคยได้แต่ว่า